드디어 연합의 정식 군인이 되는 건가? 쉽지만은 않을 거라네. 연합군의 일원이 되려면 그곳에서 자신의 실력을 증명해야 한다던데. 다들 무서운 거야? 자신 없으면 집으로 돌아가라고! 벨리카에서는 괴물들이 판을 치고 북쪽 대륙에서는 군인들이 죽어가는데 농사만 짓고 있을 수는 없잖아. 그래서 영웅이 되려고? 목숨이나 부지하시지. 미래의 영웅은 바로 이 몸이 될 테니까. 드디어 시작인가? 다들 살아서 다시 만나길 바라네. 그래. 안녕하세요. 날 찾았나? 어서 오게. 내겐 야망이 있다네. 뭐라는 거요? 제법 배짱 있어 보이는군. 저를 찾아오셨소? 말보다 행동이요.
싶은 말이 있나? 내가 도와줄 일이 있나? 하고 싶은 말이 있나?